มาฮอดจุดๆ นี้เนาะทุกคนเนาะ บ่าวอำคิดเห็นสมัยเฮียน ตอนที่ว่าเฮียนนี่บ่าวอำก็ว่าขี้คร้านแล้วได้ ขี้คร้านย้อนคำว่าตื่นเช้านี่นะ ไผเคยเป็นคือบ่าวอำแหน่บ่ทุกคน คือตอนสมัยเฮียนนี่บ่าวอำนี่จ่มตลอด อยากจบไวๆ อยากมีเวียกเฮ็ดงานทำ อยากหาเงินด้วยตัวเอง ณ ตอนนั้นมีความคิดอยู่ว่า โอ้ คันเฮียนจบนี่คือสิสบายเนาะ อยากได้หยังก็หาซื้อเอาเองพู้นแหล้ว ความคิดของเพิ่นนะ แต่ความจริงแล้วพอจบออกมา โอ้ คิดฮอดสมัยเฮียนขนาดเลยทุกคนเลย ก็บ่คิดว่าการที่เติบโตเป็นผู้ใหญ่มันสิเมื่อยขนาดนี้ เลยมาคิดเห็นภาพตัวเองตอนขอเงินพ่อแม่ใช้หั้น โดยที่ใช้โดยบ่มีเหตุผลอิหยังไปซื้อของที่แบบว่าบ่มีคุณประโยชน์ พอตกมาฮอดตัวเอง อู้ กว่าสิได้เงินมาแต่ละบาท กว่าสิได้เงินมาแต่ละกีบ มันบ่ได้ง่ายเลยเด้อ งานปางล้มปางตายแต่ละมื้อเนาะ จนมาฮอดจุดๆ นี้เนาะทุกคนเนาะ จึงได้ฮู้ว่าความสุขที่แท้จริงแม่นตอนสมัยเฮาเฮียน แต่ความสุข ณ ตอนนี้ก็คือได้หยุดวันอาทิตย์นี่แหละของบ่าวอำนะ จั่งใดก็สู้อยู่ตลอดหั้นแหละ คิดใส่คำที่เพิ่นว่า สู้ตอนอายุส่ำนี้เนาะ ดีกว่าไปสู้ตอนอายุ 40-50 ปี ไผมาเฮ็ดงานอยู่ไทยก็ช่วยกันประหยัดแหน่เด้อทุกคนเด้อ ประหยัดก็ให้ประหยัดถืกที่ ซื้อกินก็ให้ซื้อกินแนวที่มันมีประโยชน์ต่อร่างกายเฮา เว้ามาเรื่องสมัยเฮียนนี่เนาะ บ่าวอำก็ผู้หนึ่งได้ ตอนเฮียนนี่ก็กินหลิ้น จนมาฮอดมื้อที่ออกมาหาเงินเองนี่แหละ จึงได้ฮู้ว่ากว่าสิได้เงินมาแต่ละบาทแต่ละกีบนี่ พ่อแม่เพิ่นเมื่อยส่ำใด ก็ขอบใจพ่อแม่ที่ส่งเฮียนจนจบ ขายควายส่งควายเฮียน สุดท้ายก็แทบสิบ่ได้กินแฮงเลย ไผที่เบิ่งคลิปบ่าวอำฮอดนี่เนาะทุกคน ฝากคอมเมนต์บอกบ่าวอำหน่อยเด้อ ว่าแต่ละคนน่ะเฮ็ดงานอยู่แถวๆ ใดแหน่ของกรุงเทพฯ ส่วนโตบ่าวอำเองแม่นเฮ็ดงานอยู่แถวเยาวราชเด้อ ตื่นตั้งแต่ 6 โมงเช้าเนาะทุกคนเนาะ ก็อาบน้ำแต่งโตแล้วก็ 7 โมงตรงพอดี และเพื่อย่างออกไปฮอดบ่อนเฮ็ดงานก็พอดี 7 โมงครึ่งพอดี กินข้าวอยู่ในร้านเลย ชั่วโมงกลับแม่นบ่ นั่นก็คือปิดร้าน 7 โมงตรงพอดี 7 โมงแลงเลยเด้อ หรือว่าทุ่มหนึ่ง บอกว่าสู้ๆ เด้อทุกคน